Welcome to the YouTube channel Small Scale Industries Paper Plates Paper Cups. So, this mission lo manamu rack press machine mission antare. This mission lo only paper plates. Ante ilanti paper plates maatrame tayar chestunnam. Kaani ilanti paper cups gaane, tiffin plate gaane, dora cups gaane, prasada cups gaane tayar chestukolemu. Deento sarikotta edante manamu ee rack press machine lo manaku dai ఇలా ఉంటుంది ఈ డై ఇలా ఉంటుంది సో మనము పెడల్ పెడల్ అంటారు దీన్ని కాల్తో పెడితే లెగ్ ప్రెస్ పెడల్ పెడల్ ఆపరేట్ ఇక్కడ నొక్కడం వలన డై పైకి లేచినప్పుడు మనం ప్లేట్ తయారు చేసుకోవచ్చు సో మనము ఈ లెగ్ ప్రెస్ మిషన్లో మనం ఎలాంటి ప్లేట్ తయారు చేసుకోవచ్చు అంటే మనము సర్కిల్ పాకెట్ ప్లేట్స్ ఓన్లీ పాకెట్ ప్లేట్స్ మన ప్లేట్ ఆపరేట్ ఇలాంటి పాకెట్ ప్లేట్ సిల్వర్ కలర్ పాకెట్ ప్లేట్ తయారు చేసుకోవచ్చు అట్ ద సేమ్ టైమ్ ఇలాంటివి ग्रीन कलर बफे प्लेट सर्किल प्लेट रौंड कलर प्लेट तैयार का धैर्य मार्चकोनी मन इलांट स्क्वायर टाइप चतुरस्र प्लेट मन मिशन तैयार चुस्कुस्तु मिशन तो पेद डई वस्तु अभी मन को चतुरस्र डई यानी लेदे बफे प्लेट यानी मन को धैर्य मार्चकोनी लेदे धैर्य मार्चकोनी मन सिटिंग प्लेट पलस पतला प्लेट तैयार चुस्कुस्तु मन मरेंसारी लिख्रेस पेपर पेट मेके मिशी मन की इला मोटर उवल इलांट केबल कने द्वारा मन केबल कने द्वारा इकट्ठी हीट अव मन का लिख्रेस फूड फूट आपरेट वाला मन प्लेट तैयार मिशन मन दई मार्च सिटिंग प्लेट तैयार दई मार्च बफे प्लेट मंद प्लेट सर्किल प्लेस तैयार लेदे एक्सट्रा डई क्वाइ टाइप प्लेस मन मिशन तैयार चुस्कने सो इन मन प्लेट मिशन तैयार चुस्क क्लियर एक्सप्लेन आपरेटिंग विधान दयचे अंदर चवर वर के चूड़ा को मन पदमू बै पदमू षीट पेको अला षीट मन डई मध्य पेको काल तो अला उड़काल तो अला तुक्की कचेयटी रे सैकल कंपलसरी आगे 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 वन मन को प्लेट अेप आकार वस्तु इपड़ लग्दी मन तैयार प्लेट ये विधा उ सर्किल प्लेट चला नीट वे चला क्लोज चला क्लियर उ सो ई विधा मन बफे प्लेट मन तैयार अनदर वेरे प्लेट शीट मन सिल्वर कलर शीट बफे प्लेट शीट षीटने मन को 13x13 साइज उ यह विधा षीट मन डई मध्य पेटेको मन के एला मोटर अवसर उ मन के एला मोटर सहाय लेकिन केवल रईट लग् तो तुक वाला अला तुक्की कचेटे रे सैकंड कंपलसरी आगवल आगे तरह मन प्लेट इलांट सर्किल प्लेट षेप डेप्त गुंत इला वस्तु सो इन मन रईट लगे मनमुक प्लेट सिल्वर कलर बफे प्लेट ఎలాంటి డ్యామేజ్ లేకుండా ఎలాంటి క్రాక్ లేకుండా ఎలాంటివి ఇది లేకుండా చాలా నీట్‌గా వచ్చింది సో అట్ ద సేమ్ టైం అదే విధంగా మరొక మల్టీ కలర్ షీట్ ఈ మల్టీ కలర్ షీట్ ఈ 13x13 సైజ్ ఉంటుంది ఈ షీట్ ని సేమ్ అనుకున్న విధంగా డైలో పెట్టేసుకొని మనము రైట్ సైడ్ లెగ్ తో రెగ్యులర్ ఈ లెగ్ ఇలా నొక్కడం వల్ల డై పైకి పోతుంది 1-2 సెకండ్ల కంపల్సరీ ఆగి మనం అనుకున్న ప్లేస్ మనము తయారు చేసుకోవచ్చు ఈ విధంగా లెగ్ తీసేసి మనము ప్లేట్ తయారు చేసుకోవచ్చు సో మనకు ఇదే విధంగా మనకు ఈ సిట్టింగ్ ప్లేట్స్ కొ డై మార్చుకొని పల్చడి పతలా ప్లేట్స్ అంటే టేబుల్ మీదకొ పల్చడి పతలా ప్లేట్స్ డై మార్చుకొని మనము ఈ విధంగా షీట్ దానిలో పెట్టేసుకొని రైట్ సైడ్ లెగ్ నొక్కడం వలన మనకు ప్లేట్ తయారవుతుంది సో ఈ మిషన్ లో మనకు అడ్వాంటేజ్ ఏందంటే मन के एला मोटर उड़ा चाला तक खर्चु तो मन को तैयार अर्थम होवाले मन इंटर आयरन बाक्स मन इंटर आयरन बाक्स बटल आयरन बाक्स केबल एला फ्लेक्लो पड़ता आधा मन प्लेट तैयार यह मन प्लेट तैयार इपड़ी स्क्वायर टाइप प्लेट्स डई मन दर इन अदाट लेटी स्क्वायर टाइप प्लेट्स मन सेम मेथड सेम पद्धति मन डई शीट पेट इलांट प्लेट्स मन डई एक्सट्रा अदन को मन प्लेट तैयार स्क्वायर टाइप प्लेट इदे लेग प्रेस मिशन इदे मोटर लेने दाँटो मन प्लेट स्क्वायर टाइप प्लेट्स मन तैयार यह विधा डई मार्चको मन पलसड़ पतला प्लेट्स
మనం ఈ విధంగా తయారు చేసుకోవచ్చు. రెండు ప్లేట్ తయారు మల్టీ కలర్ తీసుకో. ఈ మనం మోటార్ సహాయం లేకుండా, మోటార్ అవసరం లేకుండా, కేవలము మనము కాలుతో తొక్కడం వలన, మనం కాలుతో ఈ విధంగా షీట్ పెట్టి ఈ విధంగా కాలుతో తొక్కితే 1-2 సెకండ్లు కంపల్సరీ ఆగాలి. ఆగడం వలన మనకు ప్లేట్ ఇలా గుంత షేపు, డెప్త్, ఆకారము నీట్గా వస్తుంది. ఈ విధంగా ప్లేట్ మనము ఈ విధంగా ప్లేట్ తయారు. ఈ ప్లేట్ అనేది మనకి చాలా నీట్గా వచ్చింది. చాలా సర్కిల్ ఎలాంటి డ్యామేజ్ లేకుండా, ఎలాంటి క్రాక్ లేకుండా, మీరు ఫెడల్ కాలుతో తొక్కిన తర్వాత కంపల్సరీ 1-2 సెకండ్లు ఆగితే మనం అనుకున్న ప్లేట్ మనం తయారు చేసుకోవచ్చు. ఒకసారి షీట్ చెప్పి ఈ విధంగా షీట్ ఇలా పెట్టేసి, ఇలా పెట్టేసిన తర్వాత కాలుతో అలా నొక్కాలి. నొక్కిన తర్వాత 1-2 సెకండ్లు కంపల్సరీగా ఆగడం వలన మనకు ప్లేట్ అనేది డెప్త్ కానీ, గుంత కానీ, లోతు కానీ కరెక్ట్ షేప్ వస్తుంది, కరెక్ట్గా కటింగ్ అవుతుందని మీకు అందరికీ సలహా ఇస్తున్నా. కంపల్సరీ పాటించండి. మనము అతి తక్కువ ఖర్చుతో, మనము ఎలాంటి విద్యుత్ అవసరం లేకుండా, మనకు అతి తక్కువ ఖర్చుతో మన ప్లేట్ తయారు చేసుకోవచ్చని సలహా ఇస్తున్నాను. సో మనకు మోటార్ సహాయం లేకుండా మనం ప్లేట్లు ఏ విధంగా తయారు చేసుకోవచ్చు అనేది మనకు షిట్టింగ్ షీట్ చూపి. ఈ షిట్టింగ్ ప్లేట్ డై మార్చుకొని మనం షిట్టింగ్ ప్లేట్ ఈ దేనికి దానికి డైలు అచ్చులు బఫే ప్లేట్కి కానీ, స్పై టైప్ ప్లేట్ ప్లేట్కి కానీ, షిట్టింగ్ ప్లేట్కి కానీ డైలు వేరే వేరేగా ఉంటుంది. మీకు కావాల్సిన డై మీకు అందుబాటులో ఉంటుంది. ఈ డైలు అనేటివి మనకు ఈజీగా ఉంటుంది తొక్కడానికి. ఈ మిషన్ కేవలము మగవాళ్ళు మాత్రమే ఆపరేట్ చేయగలుగుతారు, లేడీస్ మాత్రం ఆపరేట్ చేయలేరని గమనించండి. ఈ మిషన్తో మనకు రింగ్ టై, సర్కిల్ ప్లేట్ డై కానీ లేదు అంటే, మనకు స్క్వేర్ టైప్ డై కానీ లేదు అంటే సర్కిల్ టైప్ ఏదో ఒక డై మాత్రమే మనకు మిషన్తో ఇవ్వడం జరుగుతుంది. సో మనకు ఎలాంటివి ఎక్స్ట్రా డై కావాలనుకుంటే మీకు అదనంగా